హాయ్ అండి అందరికీ. సొద్దలండి. సొద్ద పిండితో దోశ ఎలా చేసుకోవాలో తెలుసుకోండి మీరు కూడా. ఫస్ట్ సొద్ద పిండి తీసుకోవాలండి. తీసుకున్న తర్వాత కొంచెం ఉప్పు, కొంచెం సోడా పొడి వేసుకొని బాగా మిక్స్ చేసుకోవాలి. తర్వాత దోశ పోసేస్తే వస్తుంది. ఇంకొక విధానంలో అయితే ఫస్ట్ సొద్ద పిండి తీసుకోవాలి. సొద్ద పిండి తీసుకున్న తర్వాత సాల్ట్, బేకింగ్ సోడా వేసుకోవాలి. బాగా మిక్స్ చేసుకోవాలి. తర్వాత కరివేపాకు, పచ్చిమిర్చి, ఆనియన్స్ వేసి బాగా కలుపుకొని దోశ పోసుకుంటే సూపర్గా